아이가 아무리 약을 먹어도 비염이 도무지 낫지 않던 이유. 세탁기 안에서 찾았습니다. 깨끗하게 돌렸다고 믿었던 세탁기. 그 속엔 눈에 안 보이던 곰팡이, 찌꺼기, 세제 덩어리. 아이 옷도 그 안에서 함께 오염되고 있었던 거죠. 세탁기 청소 가끔만 하면 안 돼요. 이 브러쉬 하나로 구석까지 청소할 수 있어요. 아이 피부, 아이 호흡기 지켜줘야 하니까요. 엄마라면 꼭 갖춰야 할 필수템. 지금 바로 구매하세요. 이 제품은 구독 버튼 위에 있는 프로필 링크로 들어가 15번 검색하면 나와요.